సో టుడే ఈజ్ సండే అండ్ వెల్కమ్ బ్యాక్ టు ఏ సండే బ్లాగ్. అండ్ ఈరోజు ఏంటంటే ప్లాన్స్ వచ్చేసి బ్రేక్ఫాస్ట్, అంటే ఈ బ్లాగ్లో మీరు ఏమేమి చూస్తున్నారంటే బ్రేక్ఫాస్ట్, లంచ్ అండ్ ఈరోజు ఈవినింగ్ మేము ఒక ప్లేస్కి వెళ్తున్నాము. ఆ ప్లేస్ ఏంటి అనేది నేను ఇప్పుడే చెప్పాను. లాస్ట్ వరకు వీడియో చూడండి, మధ్యలో మీకే తెలుస్తుంది ఎక్కడికి వెళ్తున్నాము, ఆ ప్లేస్ ఏంటి అనేది. బట్ ఈసారి మాత్రం నేను మా డాడీ కాదు, ఎక్కడికి వెళ్ళినా కూడా నేను మా డాడీ వెళ్ళిపోతున్నాం కదా. ఈసారి మా 4 మెంబర్స్ వెళ్తున్నాం అనమాట, నేను, మమ్మీ, డాడీ, అక్క. సో 4 మెంబర్స్ వెళ్ళిపోతున్నాము. అది ఏం ప్లేస్ అనేసి మీరు లాస్ట్ వరకు వీడియో చూస్తే అప్పుడు మీకు అర్థమైపోతుంది అనమాట. అండ్ ఇంకా ఇప్పుడు ఫ్రెష్ అప్ అయిపోయాను. బ్లాగ్ అంటే మళ్ళీ పొద్దున్న నుంచి బ్లాగ్ ఏం తీయకుండా బ్రేక్ఫాస్ట్ నుంచి తీస్తున్నాను అనమాట. సో ఇట్స్ ర్యాండమ్ బ్లాగ్, అంటే సండే బ్లాగ్, ర్యాండమ్ బ్లాగ్ రెండు. అండ్ సో ఇంకా ఇప్పుడు నేను బ్రేక్ఫాస్ట్ ఏం చేస్తున్నాను అనేసి చూసేద్దాం. వితౌట్ ఎనీ డిలే లెట్స్ గెట్ ఇంటు ది బ్లాగ్. సో మమ్మీ వచ్చేసి బ్రేక్ఫాస్ట్కి దోశ విత్ పల్లి చట్నీ చేసింది అనమాట. మీరు అనుకుంటారు మళ్ళీ దోశ అయినా అని అనుకుంటారు, బట్ మమ్మీ చేసిందనమాట. ఎందుకంటే మాకు ఇష్టం కాబట్టి, మెయిన్గా నాకు అక్క కోసం అనమాట. సో అందుకే ఎవ్రీ సండే అయితే చేస్తుంది మా కోసం. అండ్ ఇప్పుడు నేను మీకు ఒక టేస్టీ రెసిపీని షేర్ చేసుకుంటాను, అదే బటర్ పన్నీర్ మసాలా కర్రీ. సో మమ్మీ ఇలా చేస్తుందనేసి నేను ఇప్పుడు షేర్ చేసుకోలేదు కాబట్టి ఈ బ్లాగ్లో షేర్ చేసుకుంటున్నాను. మమ్మీ వచ్చేసి సాటర్డే నైట్ డిన్నర్కి చేసింది. ఆ క్లిప్స్ నేను ఈ బ్లాగ్లోనే యాడ్ చేస్తున్నాను అనమాట. దీనికి మనకి ఒక 1 బిగ్ సైజ్ ఆనియన్, 5 to 6 గ్రీన్ చిల్లీస్, ఒక 4-5 తీసుకొని సరిపోతుంది. అండ్ 3 to 4 వెల్లుల్లిపాయలు, ఒక చిన్న అల్లం పీస్, 3 మీడియం సైజ్ టొమాటోస్. సో ఇవన్నీ తీసుకొని మంచిగా కట్ చేసేసుకోవాలి. అండ్ ఆనియన్ కనుక అంతకంటే చిన్నదైతే, లైక్ బిగ్ సైజు కాకుండా మీడియం సైజ్ అయితే ఒక 2 ఆనియన్స్ తీసుకోండి సరిపోతుంది. అండ్ ఇప్పుడు మమ్మీ వచ్చి ఇక్కడ ఒక చిన్న కడాయి పెట్టుకుని ఇందులో బటర్ యాడ్ చేసుకుంటుంది అనమాట. 1-1.5 స్పూన్ వరకు బటర్ యాడ్ చేసుకుంటుంది. బటర్ మనకి ఇక్కడ కొంచెం ఎక్కువగానే తీసుకుంటుంది, బికాజ్ ఇట్స్ బటర్ పన్నీర్ మసాలా కర్రీ కాబట్టి. ఓకే, ఇప్పుడు బటర్ మంచిగా మెల్ట్ అయిపోయిన తర్వాత ఇందులో మనం చెక్క, లవంగం కూడా యాడ్ చేసేసుకొని, ఇందులో వెల్లుల్లిపాయలు ఉంటాయి కదా, సో అవి కూడా యాడ్ చేసుకోవాలన్నమాట. అల్లం కూడా యాడ్ చేసుకోవాలి దాంతోపాటే. ఇప్పుడు ఇందులో మనం ఆనియన్స్ అండ్ గ్రీన్ చిల్లీస్ కూడా యాడ్ చేసేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. అండ్ ఇప్పుడు ఆనియన్స్ మంచిగా ఫ్రై అయిపోవాలి, గోల్డెన్ బ్రౌన్ రావాలి అన్నట్టు ఏం లేదండి. జస్ట్ ఒక 2 minutes అలా ఆనియన్స్ ఒక 2 minutes అలా ఉంచేసి మంచిగా మిక్స్ చేసుకోవాలన్నమాట. అప్పుడు అలా మిక్స్ చేసుకున్న తర్వాత ఇందులో మనం ఇందాక కట్ చేసి పెట్టుకున్న టొమాటోస్ ఉన్నాయి కదా, సో దాన్ని కూడా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇప్పుడు మెయిన్ థింగ్, మనకి బటర్ పన్నీర్ మసాలా కర్రీలోకి మెయిన్ ఇంగ్రీడియంట్ అనమాట, మంచి ఫ్లేవర్ ఇచ్చేది జీడిపప్పు. సో క్యాష్యూస్ కూడా యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఒక 5 to 6 minutes మనం లిడ్ క్లోజ్ చేసి పెట్టేసుకోవాలి. ఆ తర్వాత ఇప్పుడు ఓపెన్ చేసి చూస్తే మనకి టొమాటోలో వాటర్ వస్తాయి కదా, సో ఆ వాటర్ లేకుండా డ్రైగా ఉండాలన్నమాట. ఆనియన్స్ అన్నీ కూడా మంచిగా ఫ్రై అయిపోవాలి. అండ్ ఇలా అయిపోయిన తర్వాత డ్రైగా ఉన్నప్పుడు మనం ఫ్లేమ్ని ఆఫ్ చేసుకుని అది చల్లగా అయిపోయిన తర్వాత మిక్సీకి వేసేసుకోవాలి. నెక్స్ట్ ప్రాసెస్ వచ్చేసి మమ్మీ ఇక్కడ ఒక ప్యాన్ పెట్టుకొని ఇందులో బటర్ యాడ్ చేసుకుంటుంది అనమాట. బటర్ ఒక 2 స్పూన్స్ వరకు అలా యాడ్ చేసుకొని, లైక్ 2 cubes వరకు అలా. అండ్ బటర్ కూడా అలా మెల్ట్ అవుతూ ఉన్నప్పుడు ఇందులో 2 స్పూన్స్ వరకు ఆయిల్ని కూడా యాడ్ చేసుకొని, బటర్ మెల్ట్ అయిపోయిన తర్వాత ఇందులో మనం టర్మరిక్ పౌడర్ యాడ్ చేసుకోవాలి, పసుపు. అండ్ మీకు ఇంగ్రీడియంట్స్ అన్నీ కూడా మంచిగా క్లియర్గా కావాలి అనుకుంటే నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, కావాలనుకున్న వాళ్ళు ఒకసారి వెళ్ళి చెక్ చేయండి. అండ్ టర్మరిక్ పౌడర్ యాడ్ చేసుకున్న తర్వాత కాశ్మీరీ చిల్లీ కారం. సో ఇది జస్ట్ కలర్ కోసమే అండి, అసలు కారం ఉండదు. ఒకవేళ మీ దగ్గర ఉంటే అది వేసుకోండి, ఆప్షనల్. అండ్ దాని తర్వాత రెడ్ చిల్లీ పౌడర్ కూడా యాడ్ చేసుకొని ఇందాక చల్లగా అయిపోయిన తర్వాత మంచిగా గ్రైండ్ చేసుకోవాలని చెప్పాను కదా, సో ఆ పేస్ట్ని కూడా ఇందులో యాడ్ చేసుకోవాలి. అండ్ ఆ పేస్ట్ తర్వాత యాడ్ చేసుకున్న తర్వాత మనకు మిక్సీలో ఇంకొంచెం ఉంటుంది కదా, దాన్ని పడేయవద్దు, అలానే ఉంచండి. ఎందుకు అనేది నేను తర్వాత చెప్తాను, మీరు చాలామందికి తెలిసే ఉంటుంది. ఓకే, ఇప్పుడు అది మంచిగా మిక్స్ చేసుకున్న తర్వాత ఇందులో మీ టేస్ట్కి తగ్గట్టు కూడా సాల్ట్ని యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. నెక్స్ట్ వచ్చేసి మమ్మీ ఇక్కడ క్యూబ్స్గా కట్ చేస్తుంది అనమాట పన్నీర్ పీసెస్ని. ఇది మీ ఇష్టం అండి, అంటే ఇలా కొంతమంది స్మాల్ సైజ్ కట్ చేస్తారు, కొంతమంది బిగ్ సైజ్ కట్ చేస్తారు. మమ్మీ అయితే ఇక్కడ ఈ సైజులో కట్ చేసుకుంది అనమాట. సో ఇది మీ ఇష్టం. అండ్ ఇంకా ఇందాక చెప్పాను కదా మిక్సీలో ఇలా కొంచెం చేయాలనేసి, ఏంటంటే మిక్సీలో మనకు ఆ పేస్ట్ ఉంటుంది కదా, అది వేస్ట్ కాకుండా ఉండడం కోసం అందులోనే వాటర్ యాడ్ చేసుకొని, సో ఇలా మంచిగా షేక్ చేస్తే ఇంకా అది మనకు వేస్ట్ అవ్వకుండా ఉంటుంది అండ్ మంచి ఫ్లేవర్ కూడా ఉంటుంది అనమాట. ఈ వాటర్ మీకు సరిపోతే ఇంకా ఎక్స్ట్రా కూడా వాటర్ యాడ్ చేసుకోవచ్చు, కానీ ఫస్ట్ అయితే మాత్రం ఇందులో యాడ్ చేసుకుంటే మనకు మంచి ఫ్లేవర్ కూడా ఉంటుంది. సో ఇది కూడా యాడ్ చేసుకొని వాటర్ అందులో యాడ్ చేసుకొని మంచిగా మిక్స్ చేసుకోవాలి. ఇలా మంచిగా మిక్స్ చేసుకున్న తర్వాత ఇందులో మనం ఫ్రెష్ క్రీమ్ ఉంటే ఫ్రెష్ క్రీమ్ యాడ్ చేసుకునండి, అది లేకపోతే పాల మీద మిగిలి ఉంటుంది కదా, సో అది యాడ్ చేసుకోండి. మమ్మీ కూడా ఇక్కడ ఇదే యాడ్ చేస్తుంది అనమాట, బికాస్ అందరి దగ్గర ఫ్రెష్ క్రీమ్ ఉండాలని లేదు కదా. సో అలా ఫ్రెష్ క్రీమ్ లేకపోతే మా దగ్గర ప్రెజెంట్ లేదు కాబట్టి ఇంకా మమ్మీ పాల మీద మిగిలి యాడ్ చేస్తుంది అనమాట. సేమ్ టేస్టే ఉంటుంది. అండ్ మీరు ఎప్పుడైతే కన్సిస్టెన్సీ చూసుకొని ఒక 2 or 3 minutes ముందు ఫ్లేమ్ని ఆఫ్ చేసుకోవాలనుకుంటారో ఆ టైంలో ఇంకా పన్నీర్ పీస్ని యాడ్ చేసుకొని మిక్స్ చేసుకోవాలన్నమాట. ఎక్కువ మిక్స్ చేయకండి, జస్ట్ పైన అలా మిక్స్ చేయండి, బికాస్ మనకి పన్నీర్ పీసెస్ మళ్ళీ బ్రేక్ అయిపోయే ఛాన్సెస్ ఉంటాయి కాబట్టి జస్ట్ లైట్గా మిక్స్ చేయండి. ఆ తర్వాత ఇందులో మనం గ్రీన్ చిల్లీస్ యాడ్ చేసుకోవాలి.
సో గ్రీన్ చిల్లీస్ ఇలా ఘాట్లు పెట్టుకొని వేసుకొని ఆ తర్వాత మనకి కసూరి మెతి ఎక్కడైనా స్టోర్స్లో దొరికేస్తుంది. సో ఆ కసూరి మెతి మనం హ్యాండ్లో వేసుకొని ఇలా రబ్ చేస్తే మనకు పౌడర్ వస్తుంది అనమాట. సో ఆ పౌడర్ని ఇందులో యాడ్ చేసుకుంటే మనకు చాలా మంచి ఫ్లేవర్ ఉంటుంది. ఎప్పుడైనా ట్రై చేయకపోతే ఒకసారి ట్రై చేయండి. అది కూడా యాడ్ చేసుకుని ఒకసారి మంచిగా మిక్స్ చేసుకున్న తర్వాత ఫ్లేమ్ని ఒకసారి 2 minutes అలా ఆన్ చేసుకొని ఆఫ్ చేసుకుంటే మన యమ్మీ బటర్ పనీర్ మసాలా కర్రీ రెడీ అయిపోతుంది. సో ఇంకా మేమైతే ఇక్కడ చపాతీతో తింటున్నాం అనమాట. మీరు రైస్లో కూడా తినవచ్చు, చాలా బాగుంటుంది. సో ఓకే, ఇప్పుడు ఈ ఫోటో ఎందుకు వచ్చింది అనేసి నేను మీకు ఒక షార్ట్ స్టోరీ లాగా చెప్తాను. యాక్చువల్గా ఈ ఫొటోస్ ప్లేస్లో వీడియో క్లిప్పింగ్స్ ఉండాలి, కానీ ఆ వీడియోస్ అనేవి డిలీట్ అయిపోయాయి. సో ఎలా డిలీట్ అయ్యాయి, అసలు మేము ఇలా ఎందుకు రెడీ అయి ఉన్నాము, ఎవరి వల్ల డిలీట్ అయ్యి అనేసి ఒక షార్ట్ స్టోరీ లాగా చెప్పేస్తాను, వినేసేయండి. స్కిప్ చేయకుండా చూడండి. ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే మాత్రం. యాక్చువల్గా ఫోన్ స్టోరేజ్ స్పేస్ ఎక్కువ అయిపోతుంది అనేసి నేను వీడియోస్ అన్నీ ఇంకా కంప్యూటర్లో కాపీ చేసి ఫోన్లో డిలీట్ చేస్తూ ఉంటాను. సో అలా డిలీట్ చేస్తూ ఉన్నప్పుడు అన్ఫార్చునేట్గా నాకు తెలియకుండా మేము మాట్లాడిన వీడియో క్లిప్పింగ్ డిలీట్ అయిపోయింది. మేము ఒక 2-3 minutes వరకు నేను అక్క మాట్లాడాము, చాలాసేపు మాట్లాడాము. యాక్చువల్గా ఇంకా అది అన్ఫార్చునేట్గా వీడియో డిలీట్ అయిపోయింది. అది డిలీట్ అయిపోయిన తర్వాత కూడా నాకు తెలియదు అనమాట. సో ఇంకా అలా డిలీట్ చేస్తూ ఉన్నాను. అది అయిపోయిన తర్వాత ఈ వ్లాగ్ ఫ్రైడే వస్తుంది. నాకు ఇప్పుడు జస్ట్ 5 minutes ముందు తెలిసిందనమాట. జస్ట్ నాకు తెలిసింది. నేను స్టోరేజ్ స్పేస్ అనేది ఎస్టర్డే లైక్ వెనస్డే చేశాను. అండ్ థర్స్డే రోజు వీడియో ఎడిటింగ్ చేస్తూ ఉన్నాను. ఫ్రైడే రోజు వ్లాగ్ వస్తుంది. అండ్ థర్స్డే రోజు ఇప్పుడు జస్ట్ నాకు తెలిసింది అనమాట 5 minutes ముందు. ఇంకా వీడియో క్లిప్పింగ్స్ అన్నీ యాడ్ చేసుకుంటూ ఉంటుంటే ఇంకా ఈ వీడియో క్లిప్పింగ్ అనేది లేదు. మేము మాట్లాడిన వీడియో క్లిప్పింగ్ అనేది మిస్ అయిపోయింది. ఓకే, డిలీట్ అయిపోయినట్టు ఉంది. సర్లే, ఓకే, నో ప్రాబ్లం. కంప్యూటర్లో ఎలా అయినా కాపీ చేశాను అనేసి ఇంకా కంప్యూటర్లోకి వెళ్ళి చూస్తే అందులో కూడా వీడియో క్లిప్పింగ్ లేదనమాట. ఇంకా అప్పుడు అర్థమైంది, ఓకే నేను కంప్యూటర్లోనూ కాపీ చేయలేదు, ఇంకా ఇందులోనూ డిలీట్ చేసేసాను అనమాట అనేసి ఇంకా అప్పుడు అనుకున్నాను అనమాట. ఓకే, ఇంకా దాని తర్వాత మమ్మీకి, అక్కకి, వీరందరికీ చెప్తే నో ప్రాబ్లం, ఇంకా అలా అవుతూ ఉంటుంది కదా అప్పుడప్పుడు అనేసి చెప్పారు. ఇంకా నాకు ఐడియా వచ్చిందంటే ఇంకా సర్లే వీడియో క్లిప్పింగ్ ఎలాగో పోయింది కదా, ఇంకా ఆ డ్రెస్ మీద ఉన్న ఏదో ఒక పిక్ పెట్టేసేసి ఇదంతా చెప్పేద్దాము అనుకొని ఇంక ఇప్పుడు ఇదంతా చెబుతున్నాను అనమాట. అండ్ మేము ఎందుకు ఇంతగానం రెడీ అయి ఉన్నామనేసి నేను ఈ వీడియోలో చెప్పాను, మీకు రివీల్ చేయను. నెక్స్ట్ వీడియో వరకు మీరు వెయిట్ చేయండి. గెస్ట్ చేసినట్టయితే కామెంట్ సెక్షన్లో చెప్పండి. గెస్ట్ చేయలేకపోతే నెక్స్ట్ వీడియో వరకు వెయిట్ చేయండి. బికాజ్ సంథింగ్ స్పెషల్ రాబోతుంది. అది ఒక వీడియోనే అనమాట. సంథింగ్ స్పెషల్ వీడియో రాబోతుంది. సో కొంచెం అలా సస్పెన్స్గా ఉంచుదాం. ఇప్పటివరకు అలాంటిది అయితే మన యూట్యూబ్ ఛానల్ రాలేదు కాబట్టి కొంచెం అలా సస్పెన్స్గా ఉంచుదామనేసి యాక్చువల్గా నాకు ఎక్సైటెడ్గా ఉందన్నమాట మీ అందరితో షేర్ చేసుకోవాలనేసి. అండ్ నోటిఫికేషన్స్ కూడా ఆన్ చేసుకోండి, బికాస్ నేను వీడియో పెట్టినప్పుడల్లా మీకు నోటిఫికేషన్ వచ్చేయాలి కదా, అందుకే. సో నెక్స్ట్ వీడియో వరకు వెయిట్ చేయండి. స్టే ట్యూన్డ్. అండ్ నెక్స్ట్ వ్లాగ్ కూడా చూసేసేయండి. హలో, హాయ్. సో వెల్కమ్ బ్యాక్. అండ్ లంచ్ ఎందుకు చూపించలే అంటే కొంచెం వేరే వర్క్ ఉండడం వల్ల లంచ్ చూపించలేదు. సో సారీ ఫర్ దట్. నెక్స్ట్ టైం ఎప్పుడైనా అలా మర్చిపోకుండా డెఫినెట్గా చూపిస్తాను. అండ్ దీని తర్వాత వ్లాగ్ మేము చెప్పాను కదా ఒక ప్లేస్కి వెళ్తున్నాము, అదేంటి చెప్పాను అనేసి. యాక్చువల్లీ ఆ ప్లేస్ మేము అక్కడికి వెళ్తామో నేను వేరే ప్లేస్కి వెళ్తామో ఇప్పటికీ ఇంకా కన్ఫర్మ్ కాలేదు. కొంచెం 95% అర్లీ, కొంచెం 5% ఇది అన్నట్టుగా ఉందన్నమాట. వి డోంట్ నో. ఎక్కడికి వెళ్ళినా కూడా డెఫినెట్గా మీతో అయితే షేర్ చేస్తాను, డెఫినెట్లీ, అది మాత్రం పక్కా. సో ఏమైందంటే ఇప్పటి వరకు మేము రీల్స్ చేస్తూ ఉన్నామన్నమాట. అండ్ రీల్స్ నేను ఖచ్చితంగా ఇన్స్టాగ్రామ్లో మీరు చూడండి. ఇంకొకటి ఏంటంటే ఇన్స్టాగ్రామ్ రీల్స్ నేను పెడతాను డెఫినెట్గా. ఇన్స్టాగ్రామ్ ఐడి విల్ బి మెన్షన్ హియర్. మేము మమ్మల్ని అక్కడ కూడా ఫాలో అవ్వచ్చు. సో అక్క ఇక్కడే ఉందన్నమాట, ఏదో రీల్స్ అలా అప్లోడ్ చేస్తూ ఉంది ఒకటి అంటే చూస్తుందన్నమాట. ఎస్, సో చూస్తుందన్నమాట. అక్కడ కూడా ఫాలో అవ్వండి, మా రీల్స్ అన్నీ చూడొచ్చు. అండ్ ఇంకోటి ఏమైందంటే రీల్స్ చేస్తూ ఉన్నాము, ఫోన్ సడన్గా ఇట్లా స్టక్ అయిపోయిందనమాట. తర్వాత వచ్చేసింది, స్టక్ అయిపోయింది, నార్మల్ మళ్ళీ వచ్చేసింది. కానీ ఆ తర్వాత రికార్డ్ చేసిందంతా బాగుంది, వాయిస్ వస్తుందన్నమాట. కానీ ఇప్పుడు రికార్డ్ చేసేది అనేది రావట్లేదు. ఇప్పుడే వచ్చిందనమాట. మళ్ళీ ఒక 4-5 వీడియోస్ తర్వాత స్విచ్ ఆఫ్ చేసి ఆన్ చేసి ఇప్పుడు వచ్చిందనమాట. బికాజ్ ఎందుకంటే మెయిన్ అదే కదా మాకు, అంటే ఇప్పుడు యూట్యూబ్కి వాయిస్ ఓవర్ ఇవ్వాలన్నా కూడా మెయిన్ థింగ్ వాయిస్ రికార్డ్ అవ్వాలి కదా. సో అదే అవ్వకపోయేసరికి కొంచెం అలా టెన్షన్ పడ్డాము. ఇప్పుడు ఓకే, ఇంకా వాయిస్ రికార్డ్ అవుతుందన్నమాట. హలో. సో ఈ వీడియో మొత్తంలో కూడా నేను మాట్లాడడమే ఎక్కువ ఉంది, బికాజ్ నేను ఆల్రెడీ చెప్పాను కదా సండే రోజు మేము జస్ట్ ఈవినింగ్ ఎక్కడికి వెళ్తున్నామో అది చూపించడం కోసం అనేసి. సో చాలా ఇప్పుడు టైం 5:36 ఆ టైం అయినా కూడా మాకు చాలా స్వెట్టింగ్ ఉందన్నమాట. సో మేము ఎక్కడికి వెళ్తున్నామో అది చెప్పలే కదా, సో అంతా మాట్లాడేస్తున్నాను. దానికంటే ముందు మమ్మీ హాయ్ అనేది చెప్పలేదు. సో మమ్మీ హాయ్ చెప్పేసి. హాయ్, ఎలా ఉన్నారండి అందరూ? నేను చాలా బాగున్నాను. చాలా డేస్ అయిందండి ఈ వర్డ్ చెప్పి మీతో.
బ్లాగ్స్ అనేది కొంచెం టైం పడుతుంది, ఉగాది కదా, హౌస్ మొత్తం క్లీనింగ్ అయిపోయింది, కొంచెం ఇప్పుడు మళ్ళీ ఫ్రీ అయ్యాను. నెక్స్ట్ ఇంకోటి వచ్చి రేఖా కావ్య ఒక స్పెషల్ వీడియో చేశారు. మేము ఎక్కడికి వెళ్తున్నాం అనేది మీకు అట్లనే ఉంది కదా, లైక్ సస్పెన్స్ ఉంది కదా. యాక్చువల్గా మేము శిల్పారామం వెళ్దాం అనేసి అనుకున్నాం అనమాట, మా ఇంటి దగ్గర ఉంది, అక్కడికి వెళ్దాం అనేసి అనుకున్నాము. కానీ ఎందుకో ప్లాన్ చేంజ్ అయిపోయి ఇప్పుడు చాలా ఇష్టమైన, అందరికీ ఇష్టమైన పవర్ స్టార్ అంటే అర్థమైపోయి ఉంటుంది, ఇప్పుడు చాలా ట్రెండింగ్ అవుతున్న మూవీ పవర్ స్టార్ పవన్ కళ్యాణ్ మూవీ అనమాట వకీల్ సాబ్. సో వకీల్ సాబ్ మూవీకి వెళ్తున్నాం అనమాట. చాలా అన్ప్లాన్గా అయిపోయింది, అప్పటికప్పుడు ఒక హాఫ్ అన్ అవర్ ముందు 1 hour ముందు అలా ఇప్పుడు జస్ట్ ఇక్కడ టికెట్ బుక్ అయిపోయింది, వెళ్ళిపోతుంది. లేదంటే ఈవినింగ్ అసలు శిల్పారామం వెళ్దాం ప్లాన్ వేసుకున్నాము, చాలా డేస్ నుంచి అనుకుంటున్నాము, ఇవాళ వెళ్దాము అనుకున్నాము ఇంకా. కానీ అనుకోకుండా మా హస్బెండ్ వచ్చేసి ఈ లోపు వకీల్ సాబ్ కి టికెట్ బుక్ చేసేసారు. రాజలక్ష్మి థియేటర్ దగ్గర అనమాట. ఇది కూడా వాకబుల్ డిస్టెన్స్ ఉంటుంది, ఒక 5 minutes అలా ఉంటుంది. సో అక్కడికి వెళ్ళి ఇంకా మేము మూవీ చూసేసి వస్తాము. అండ్ వెళ్ళొచ్చిన తర్వాత నాకు ఎలా అనిపించింది మూవీ అనేది మాత్రం మీతో చెప్తాను. అంటే ఒక్కొక్కరికి ఒకలా అనిపిస్తుంది కదా, సో నాకు ఎలా అనిపించింది అనేది చెప్తాను అనమాట. నా ఒపీనియన్ మీతో షేర్ చేసుకుంటాను. సో ఇంకా దాని తర్వాత ఇప్పుడు మేము మూవీకి వెళ్తాము, అదంతా కూడా ఈ బ్లాగ్లో మీరు చూసేసేయండి. సో ఇంకా మా ఇంటి దగ్గర అని చెప్పాను కదా, అందుకే ఇంకా వాక్ చేసుకుంటూ వెళ్ళిపోతున్నాం మంచిగా, ఇంకా అలా మాట్లాడుకుంటూ ఇంకా అలా వెళ్తున్నాం అనమాట, వాకబుల్ డిస్టెన్సే. సో ఇంకా కొన్ని కాపీరైట్ ఇష్యూస్ వల్ల నేను ఒక 2-3 సీన్స్ అని చూపిద్దాం అనుకున్నా, కానీ ఇంకా కాపీరైట్స్ పడతాయనేసి నేను జస్ట్ స్టార్టింగ్ ఇది పవర్ స్టార్ వచ్చేది ఉంటుంది కదా, అంటే వకీల్ సాబ్ అనే పోస్టర్ కనిపిస్తుంది, అది ఒక్కడే చూపించాను. బట్ ఫుల్ సౌండ్స్ అండి, అన్నీ విజిల్స్ వేస్తూనే ఉన్నారు, అందరు ఫ్యాన్స్ అంటే ఖచ్చితంగా ఉంటారు. అండ్ ఇంకా ఓకే, మూవీ గురించి నేను తర్వాత మాట్లాడతాను. సో ఇంకా డిన్నర్ వచ్చేసి మమ్మీ దోశ వేసింది అనమాట, దోశ చికెన్ కర్రీ. ఈ బ్లాగ్ ఇక్కడితో కంప్లీట్ అయిపోయింది. మీకు ఈ బ్లాగ్ నచ్చిందని అనుకుంటున్నాను. బట్ అప్పుడే వెళ్ళిపోకండి, మాట్లాడాలనుకుంది మీరు విని అప్పుడు వెళ్ళిపోండి, అక్కడితో మన బ్లాగ్ కంప్లీట్ అయిపోయినట్టు. ఓకే, సో వకీల్ సాబ్ మూవీకి వెళ్ళేసి వచ్చి ఇంకా డిన్నర్ చేసాము, ఇప్పుడు పాడుకుంటున్నాం అనమాట. వకీల్ సాబ్ మూవీ మాత్రం సూపర్. మీరు కూడా మూవీ చూస్తుంటే లెట్ మీ నో ఇన్ ది కామెంట్ సెక్షన్. నేనైతే మాత్రం 10కి 9.8 9.9 అలా ఇస్తానమాట డెఫినెట్గా, ఎందుకంటే నాకు మూవీ చాలా అంటే చాలా నచ్చేసింది. నాకు మాత్రమే కాదు, అక్కకి మమ్మీకి డాడీ అందరికి నచ్చేసింది అనమాట మూవీ మాత్రం. సో మీరు కనుక చూస్తే కామెంట్ సెక్షన్లో చెప్పండి మీ ఒపీనియన్ ఏంటి, మీకు ఎలా అనిపించింది. సో అదంతా కూడా మీరు కామెంట్ సెక్షన్లో చెప్పేయండి. సో నెక్స్ట్ ఇంకోటి ఏంటంటే అంతే అనమాట, నేను అంతే మాట్లాడాలనుకుంది. సో అంతే, ఇక్కడితో మన బ్లాగ్ కంప్లీట్ అయిపోయింది. మీకు ఈ బ్లాగ్ నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్, షేర్, కామెంట్ అండ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్ మర్రిపూడిస్ వరల్డ్. అండ్ సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కన బెల్ ఐకాన్ వస్తుంది, దాని మీద ట్యాప్ చేస్తే ఫస్ట్ ఆప్షన్ ఆల్ అని ఉంటుంది, దాని మీద ట్యాప్ చేసినట్టయితేనే నేను ఎప్పుడే వీడియో పెట్టినా కూడా మీకు చిటికెళ్ళి నోటిఫికేషన్ వస్తుంది. అండ్ మీరు అప్పుడు హ్యాపీగా చూసేయవచ్చు. నా ఇన్స్టాగ్రామ్ ఐడి కూడా కింద మెన్షన్ చేస్తాను. యూ క్యాన్ నో, అంటే ఇంకా తెలుసుకోవచ్చు అనమాట, యూట్యూబ్ వల్ల ఇంకా మీనని తెలుసుకోవచ్చు, అంతకంటే ఎక్కువ మీనని ఇన్స్టాగ్రామ్ వల్ల కూడా తెలుసుకోవచ్చు అనమాట. సో డూ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ ఫర్ మోర్ అప్డేట్స్. అండ్ మీకు ఇక్కడితో అయితే ఈ బ్లాగ్ కంప్లీట్ అయిపోయింది. So yeah, I will see you in my next video. Spread love and positivity. Bye bye.